ธรรมะสำหรับคนเจ็บป่วย บ่จำเป็นต้องเป็นอานาปานสติ บ่จำเป็นต้องเป็นปฏิจจสมุปบาทก็ได้ ก็ขึ้นอยู่กับว่าเฮาพิจารณาความเหมาะสมของผู้ฟังละกัน อาตมาจะให้เบิ่งพระสูตรสองอันเปรียบเทียบ อันหนึ่งเป็นธรรมะที่พระผู้มีพระภาคไปกล่าวสอนภิกษุผู้เจ็บป่วย กับธรรมะที่พระผู้มีพระภาคไปกล่าวสอนกับอุบาสกผู้ป่วย สิมีความแตกต่างกันพอสมควร ก็มาถึงเย็นของวันพฤหัสบดีที่ 6 สิงหาคม เมื่อวานวันพุธที่ 5 เรียนเรื่องหยังไปเมื่อวาน นิพพานะสัปปายะปฏิปทา มีสี่ลักษณะ มีหยังแน่ หนึ่ง ไม่เที่ยง สอง เป็นทุกข์ สาม อนัตตา สี่ ไม่เที่ยง สิ่งนั้นเป็นทุกข์ สิ่งนั้นไม่ใช่ตัว สิ่งนั้นไม่ ไม่ใช่เรา ไม่ใช่เรา เข้าทางอยู่ แต่อันสุดท้ายนี่อยากให้แม่นในบทพยัญชนะ เพราะว่ามันส่งผลต่อการใคร่ครวญพิจารณาธรรมของเฮาโดยตรง คันเฮาแม่นนะ ที่ตอบมากะเป็นตาดีอกดีใจนำอยู่นะ อันหนึ่งก็คือการเห็นโดยความเป็นของไม่เที่ยงนะ สอง การเห็นโดยความเป็นทุกข์ สาม การเห็นโดยความเป็นอนัตตานะ อันที่สี่ สิ่งใดไม่เที่ยง สิ่งนั้นเป็นทุกข์ สิ่งใดเป็นทุกข์ มีความแปรปรวนเป็นธรรมดา สิ่งนั้น นั่นไม่ใช่ของเรา นั่นไม่ใช่เป็นเรา นั่นไม่ใช่อัตตาของเรา นี่ อยากพาให้กันแม่นเด้อนะ เพราะการทรงจำธรรมะได้มีอุปการะมากต่อการใคร่ครวญธรรมนะ ถ้าเราทรงจำธรรมะไม่ได้ เราก็ใคร่ครวญซึ่งธรรมนั้นไม่ได้นะ มันเป็นของอาศัยซึ่งกันและกันอย่างนี้ จำได้บ่ อุปาทานและธรรมอันเป็นที่ตั้งแห่งอุปาทานคือหยัง ธรรมอันเป็นที่ตั้งแห่งอุปาทานนะ มีตอบว่าขันธ์ห้า ถืก และก็อายตนะภายในทั้งหก รวมไปถึงอายตนะภายนอกทั้งหก นี้เป็นธรรมอันเป็นที่ตั้งแห่งอุปาทาน และได้ชื่อว่าเป็นธรรมอันเป็นที่ตั้งแห่งสังโยชน์ แล้วอีหยังคืออุปาทาน ความยึดมั่นถือ นั่นคือความหมายของอุปาทาน แม่นความยึดมั่น ความถือมั่น แล้วมันมีลักษณะแบบใดที่บอกว่าเฮายึดมั่นถือมั่น ให้เอาคำตอบจากพระสูตรที่พระเจ้าบอกว่า อันเนี้ยคืออุปาทาน อันนี้คือธรรมอันเป็นที่ตั้งแห่งอุปาทานนะ เพื่อตีกรอบคำตอบของเฮาไว้ บ่ให้ตอบเกินไปกว่านี้ ฉันทราคะใดมีอยู่ในรูป ฉันทราคะนั้นคืออุปาทาน ฉันทราคะใดมีในเวทนา ฉันทราคะนั้นคืออุปาทาน ฉันทราคะใดมีในสัญญา หรือสังขาร หรือวิญญาณ ฉันทราคะนั้นคืออุปาทาน ฉันทะคือความพอใจ ราคะคือความยินดี ความยินดีและพอใจเมื่อเกิดขึ้นในสิ่งนั้นๆ ก็เท่ากับว่านั่นน่ะคืออุปาทานแล้ว หรือเรามีอุปาทานในสิ่งนั้นเป็นที่เรียบร้อย วนไปวนมา จำไปจำมาในสิ่งเหล่านี้ล่ะ เพราะว่าคันเฮาฮู้ว่าฉันทะ ราคะ หรือความพอใจ ความยินดี คืออุปาทาน เฮาก็จะได้ฮู้ว่าต่อไปเฮาต้องมาปฏิบัติเพื่อละฉันทะ ปฏิบัติเพื่อละราคะนะ คือเฮ็ดจั่งใดสิปฏิบัติแล้วความยินดีเราหมดไป หรือจางคลายลง จะปฏิบัติอย่างไร จะทำอย่างไรให้ความพอใจของเราหมดสิ้นไปหรือจางคลายลง มันก็สินำไปสู่การปฏิบัติไง คันเฮาฮู้ว่าเฮาต้องเฮ็ดอีหยัง มันก็สิสามารถสาวหาสาเหตุหรือสาวไปหาวิธีการได้ในที่สุด มันก็ไล่ไปเรื่อยๆ เด้ ฮู้ว่าฉันทะ ราคะนะ ความพอใจและความยินดีเป็นอุปาทาน เราก็ต้องมาละความพอใจและความยินดี สิละจั่งใดล่ะฮึ เห็นโทษนะ จำหลักการนี้ก่อน แล้วค่อยออกลงมารายละเอียดว่าสิเฮ็ดจั่งใด หลักการคือการเห็นโทษหรือเห็นอาทินวะ หลักการคือเห็นด้วยปัญญาอย่างถูกต้องตามที่เป็นจริง และการเห็นโทษหรือการเห็นถูกต้องตามที่เป็นจริงด้วยปัญญา กะที่เว้ามาว่าหั่นละ อ๋อ การเห็นบ่เที่ยง การเห็นว่าเป็นทุกข์ การเห็นว่าเป็นอนัตตา การเห็นว่านั่นไม่ใช่ของเรา นั่นไม่ใช่เป็นเรา นั่นไม่ใช่อัตตาของเรา นะ การเห็นถึงความสิ้นไป เสื่อมไป จางคลายไป ดับไป เป็นต้น ไปอ่านละไปละ เล่มที่ 23 ข้อ 85 ที่ให้เบิ่งหนังสือมื้อวานมื้อก่อนนี่เด้ เล่ม 23 ข้อ 85 พากันไปอ่านละไป แต่ของฉบับลาวสิเป็นข้อ 95 แทน นะ ท่านอ่านค่ะ โอ้ นั่นล่ะ พยายามอ่านทบทวนนะ ไปอ่านอยู่กับพันเต ไปหมด ไปอ่านภาษาลาว พระไตรปิฎกเล่มที่ 23 อ๋อ ของไทย แต่ของไทยสิเป็นเล่ม 23 คือกัน แต่ข้อ 85 แต่ของลาวสิเป็นเล่ม 23 ข้อ 95 นั่นล่ะ สิได้เห็นว่า โอ้ นี่เด้ การมีปัญญาเห็นตามความเป็นจริง เห็นจั่งซี้ตั๊วนะ อาตมาสิให้เบิ่งพระสูตรสองอันเปรียบเทียบ อันหนึ่งเป็นธรรมะที่พระผู้มีพระภาคไปกล่าวสอนภิกษุผู้เจ็บป่วย กับธรรมะที่พระผู้มีพระภาคนะ ไปกล่าวสอนกับอุบาสกผู้ป่วย สิมีความแตกต่างกันพอสมควร อันแรกนะ อันนี้เฮาน่าสิคุ้นเคย เป็นธรรมะที่พระผู้มีพระภาคกล่าวสอนกับภิกษุผู้ป่วยไข้ ซึ่งพักรักษาตัวอยู่ที่ศาลาสำหรับภิกษุไข้โดยเฉพาะ มาจากพระไตรปิฎกเล่มที่ 22 ข้อ 121 เล่ม 22 ข้อ 121 นะ เหตุการณ์เกิดขึ้นในสมัยที่พระผู้มีพระภาคประทับอยู่ที่เมืองเวสาลี เป็นเวลายามมื้อแลงนะ พระผู้มีพระภาคได้ออกจากที่หลีกเร้นในเวลาเย็น เข้าไปยังศาลาภิกษุไข้ ได้เห็นภิกษุรูปหนึ่งมีกำลังน้อยและเจ็บป่วยไข้ จากนั้นได้ประทับนั่งบนที่นั่งที่ปูเอาไว้ ครั้นแล้วจึงได้ตรัสเรียกภิกษุทั้งหลายมากล่าวว่า ภิกษุทั้งหลาย ถ้าธรรมะห้าประการเหล่านี้ไม่เว้นห่างไปจากคนเจ็บป่วยไข้กำลังน้อยคนใด เธอนั้นพึงหวังผลข้อนี้คือ จะกระทำให้แจ้งซึ่งเจโตวิมุตติ ปัญญาวิมุตติ อันหาอาสวะไม่ได้ เพราะอาสวะทั้งหลายสิ้นไปด้วยปัญญาอันยิ่งเองในปัจจุบันเข้าถึงอยู่ได้ต่อกาลไม่นานเลย ห้าประการอะไรบ้าง นึกคำตอบไว้ในใจ หนึ่ง พิจารณาเห็นความไม่งามในกาย สอง พิจารณาเห็นความเป็นปฏิกูลในอาหาร สาม มีสัญญาว่าโลกทั้งปวงไม่มีอะไรเป็นที่น่ายินดี พิจารณาเห็นความไม่เที่ยงในสังขารทั้งปวง อันสุดท้าย มรณสัญญาอันตั้งไว้ดีแล้วอยู่ภายใน ภิกษุทั้งหลาย ธรรมะห้าประการเหล่านี้ไม่เว้นห่างไปจากคนเจ็บป่วยไข้กำลังน้อยคนใด เธอนั้นพึงหวังผลข้อนี้คือ จะกระทำให้แจ้งซึ่งเจโตวิมุตติ ปัญญาวิมุตติ อันหาอาสวะไม่ได้ เพราะความที่อาสวะทั้งหลายสิ้นไป ด้วยปัญญาอันยิ่งเองในปัจจุบันเข้าถึงอยู่ได้ต่อกาลไม่นานเลย มีจุดน่าสนใจหลายอย่าง คือ อันดับแรกอานิสงส์ที่ได้ ได้หยัง ความสิ้นอาสวะ และใช้เวลาบ่ดน อานิสงส์ข้อนี้น่าสนใจแฮง ซึ่งมีเงื่อนไขว่าไม่เว้นห่างไปจากคนเจ็บป่วยไข้หรือกำลังน้อย แสดงว่าต้องปฏิบัติเรื่อยๆ ทำบ่อยๆ หรือทำต่อเนื่องอย่างสม่ำเสมอไม่ขาดสาย จึงจะได้ชื่อว่าไม่ห่าง แม่นดอ นี่ละ พระสูตรของมื้อนี้ก็ยืนยันว่าคันเฮาอยากสิจิตหลุดพ้นในปัจจุบัน ต้องต่อเนื่อง บ่ห่าง บ่ขาด แล้ววิธีทั้งห้าประการนี่ สังเกตบ่ว่าบ่ได้เน้นไปที่สมาธิ เน้นไปที่ปัญญาโดยตรง ถ้าผู้ใดเคยเข้าใจว่าพิจารณาอสุภะหลุดพ้นบ่ได้ ก็ต้องเข้าใจใหม่ เพราะว่าพระสูตรนี้พระพุทธองค์กล่าวชัดเจนว่า พิจารณาเห็นความไม่งามในกาย หลุดพ้นได้ มีสัญญาว่าปฏิกูลในอาหาร ก็หลุดพ้นได้นะ มีสัญญาว่าโลกทั้งปวงไม่มีอะไรเป็นที่น่ายินดีนะ พิจารณาเห็นความไม่เที่ยงในสังขารทั้งปวง และมรณสัญญาอันตั้งไว้ดีแล้วในภายใน ห้าข้อนี้เด้อ คันเฮ็ดได้สิ้นอาสวะในปัจจุบันเลย เงื่อนไขก็บอกแล้ว ต้องไม่เหินห่าง ผู้ใดมีโรคภัยไข้เจ็บประจำตัวนะ เริ่มเข้าสู่ช่วงเสื่อมถอยของกาย ก็ลองเบิ่งว่าห้าวิธีนี้อันใดเหมาะกับเฮา เมื่อฮู้แล้วว่าอันใดเหมาะกับเฮาก็ลงมือปฏิบัติอย่างต่อเนื่อง อย่าให้มันห่างไปจากเฮา ให้มันเหมือนในพระสูตรอีกอันหนึ่งว่า หยั่งลงด้วยปัญญา ติดต่อสม่ำเสมออย่างไม่ขาดสาย เนี่ยก็เป็นอีกพระสูตรหนึ่งที่สนับสนุนกันว่า เฮาเฮ็ดชาตินี้ เฮาก็สามารถได้บรรลุผลชาตินี้ บ่แม่นว่าเฮ็ดชาตินี้แล้วไปท่าชาติต่อๆ ไป หรือสั่งสมบุญบารมีชาตินี้เพื่อชาติต่อๆ ไป บ่จำเป็น ขอแค่ว่าเฮาตั้งใจทุ่มเท เฮ็ดให้มันต่อเนื่อง ให้มันสม่ำเสมอ บ่ขาด บ่ห่างไปจากสิ่งเหล่านี้นะ นี่คือหลักปฏิบัติที่บ่ซับซ้อน เตรียมการบ่หลาย ใช้นะ ความรู้พื้นฐานศัพท์ธรรมะบ่หลาย แต่ว่าเป็นประโยชน์และได้ประโยชน์สูงสุดในทางพุทธศาสนาเลย จำได้บ่ ห้าข้อมีหยัง ข้อที่หนึ่ง ความไม่งามในร่างกาย พิจารณาเห็นความบ่งามในกายหรืออสุภสัญญา สอง ปฏิกูลในอาหาร มีสัญญาว่าปฏิกูลในอาหาร สาม โลกทั้งปวงไม่มีอะไรน่ายินดี โลกทั้งปวงไม่มีอะไรเป็นที่น่ายินดี สี่ สังขารทั้งปวง เห็นความบ่เที่ยงของสังขาร เห็นความไม่เที่ยงของสังขารทั้งปวง อันที่ห้า มรณสัญญาภายใน ตั้งไว้อยู่ภายใน มรณสติอันตั้งไว้ดีแล้วภายใน เห็นบ่ ต้องตั้งไว้ดีในภายในเด้ เตือนเจ้าของอยู่เรื่อยๆ นะ ก็คือจั่งเคสหนึ่งที่เคยเว้าสู่ฟัง ที่ลาวเกิดอุบัติเหตุ แล้วเลือดออกที่อวัยวะภายในท้อง หลังจากผ่าตัดออกมา เพื่อดูดเอาเลือดที่มันค้างอยู่ทางในออก ผลปรากฏว่าติดเชื้อ หลายเที่ยว ด้วยความที่เพิ่นเป็นสัตวแพทย์มา องค์ความรู้เกี่ยวกับเรื่องการรักษาเพิ่นก็มี เพิ่นฮู้แล้วว่า คันมีการติดเชื้อ แฮ่งแต่มีสองเที่ยหรือสามเที่ยขึ้นไปเนี่ย โอกาสที่สิรอดชีวิต หรือหายป่วยเพิ่นสิน้อยลง น้อยลงไป ตามจำนวนครั้งแห่งการติดเชื้อที่เพิ่มขึ้น เพราะเพิ่นฮู้แล้วว่าชีวิตเพิ่นแขวนอยู่บนเส้นด้าย โอกาสตายสูง เพิ่นก็เจริญมรณสัญญาต่อเนื่องอีหลี คิดแบบว่าเจ้าของสิตายแน่นอน เฮาเพียรพยายามสำรวจเจ้าของอยู่เรื่อยๆ ว่า เอ๊ะ คุณธรรมของความเป็นโสดาบันน่ะ เฮามีครบถ้วนบ่ ความเลื่อมใสอันบ่หวั่นไหวในพระพุทธเจ้า มีแล้วไป ความบ่หวั่นไหวนะ ในพระธรรม มีแล้วไป ความบ่หวั่นไหวในพระสงฆ์ มีแล้วไปนะ เมื่อพิจารณาก็เห็นเลยว่า โอ้ ความเลื่อมใสอันบ่หวั่นไหวในพระพุทธเจ้าเจ้าของมี ความเลื่อมใสอันบ่หวั่นไหวในพระธรรมเจ้าของมี ความเลื่อมใสอันบ่หวั่นไหวในพระสงฆ์เจ้าของมี แล้วช่วงนั้นด้วยความที่นอนอยู่โรงพยาบาล ศีลห้าของตนเองนี่เพิ่นว่ามันสมบูรณ์นะ ไปในโตเลย แล้วก็เพียรตรวจสอบตัวเองด้วยโสตาปัตติยังค 4 เหล่านี้ เพิ่นบอกเลยว่าช่วงนั้นน่ะ อกุศลบ่เกิดเลย คันตายไปเนี่ย เพิ่นค่อนข้างมั่นใจว่า อย่างขี้ฮ้ายก็โสดาบัน อย่างสูงก็สิ้นสังโยชน์ห้า แต่บ่ฮอดอรหันต์เพิ่นว่า เพราะเพิ่นยังมีข้อติดข้อคาอยู่นะ เพิ่นนอนอยู่โรงหมออยู่ประมาณ 1 เดือน ก็เพียรพยายามนี่ล่ะ เจริญมรณะสัญญาอยู่ภายใน บวกกับคอยตรวจสอบโสตาปัตติยังค 4 ของตัวเองอยู่เรื่อยๆ ก็เห็นเลยว่า โอ้ นะ ค่อนข้างมั่นใจว่าคันตายลงไปดีแน่นอน แต่นะ มันมีคำว่าแต่ บัดสุดท้าย หมอมาบอกว่า นะ พวกอาการเจ็บป่วย พวกบาดแผลทุกอย่างมันเรียบร้อยแล้ว ดีขึ้นแล้วนะ บ่มีติดเชื้อ บ่มีอาการแทรกซ้อนอย่างอื่นแล้ว กลับบ้านได้นะ หมอสิให้มื้อกลับบ้านแล้วเด้บัดนี้ พอได้ฟังความหมอว่าบ่มีอาการแทรกซ้อน สิได้กลับบ้าน อกุศลที่มันเคยหายไปมันโผล่มาเลยเด้ อยากไปกินหม่องหั้นหม่องนี่ อยากไปเที่ยวหม่องหั้นหม่องนี่ มันโผล่ขึ้นมาเลยเพิ่นว่า คือหยัง จากที่สังเกตแสดงว่า พอเราหยุดทำความเพียรทางจิต อกุศลที่มันเคยสงบระงับ มันก็ฟูขึ้นมาใหม่นะ แล้วก็เห็นถึงผลดีของการเจริญมรณะสัญญาอย่างต่อเนื่องเนี่ย อาตมาถึงมักพระสูตรที่เอามาให้พวกเราได้ยินได้ฟังว่า เนี่ย ธรรมะห้าข้อนี้ คันบ่ห่างไปจากคนเจ็บป่วย หรือมีกำลังน้อย ก็สิเป็นเหตุให้เขาสิ้นอาสวะได้ มันแม่นอีหลี เพราะมีคนเขาเฮ็ดได้แล้วนะ เคยบวชมานำกันสมัยปี 2554 55 ประมาณนี้นะ คันเทียบใส่ปีฝรั่งก็ประมาณปี 2012 นะ บวกลบเล็กน้อยนะ อาตมาก็จำบ่แม่นดอก มันดนละ มัน 10 กว่าปีละนะ นั่นล่ะ เห็นเลยว่าคันเฮ็ดมันได้ผลอีหลี คันปฏิบัติมันก็ได้ผลตอนนั้นอีหลี เพราะผู้นี้เพิ่นมีความตายเป็นอารมณ์อยู่ตลอด อกุศลบ่เกิดเลย พร้อมที่สิไปได้ตลอดเวลา แต่ผัดหมอบอกว่าเซาหั่นติ สิได้กลับบ้าน มันพลิกเลย กุศลที่เคยเกิดต่อเนื่องก็หยุด อกุศลที่เคยสงบก็ฟูขึ้นมาใหม่บัดนี้ เพิ่นก็มาเว้าสู่ฟังว่ามันแม่นอีหลี แม่นทั้งส่วนที่เป็นกุศลและอกุศล ส่วนกุศลคือคันเฮาปฏิบัติได้ต่อเนื่อง บ่ขาดเนี่ย มันก็สิเดินหน้าของมันไปเรื่อยๆ แต่คันเฮาหยุดบ่เฮ็ดให้มันต่อเนื่องปุ๊บ อกุศลที่มันเคยสงบระงับ มันขึ้นมาใหม่ได้ นึกถึงสภาพเจ้าของเด้อ คันนอนป่วยอยู่โรงพยาบาลโรงหมอเนี่ย จักเดือนหนึ่ง กินแต่ข้าวโรงบาลน่ะ แล้วก็นอนอยู่แต่ห้องสี่เหลี่ยม พอหมอบอกว่ากลับบ้านได้เนี่ย เป็นจั่งใด อยากบ่ของกิน นั่นแหละ โอ้ย อยากสิไปเที่ยวหม่องหั้นหม่องนี่แล้วเนาะ ก็ฮู้ว่ายังแล้วเด้ชีวิต แต่ก่อนนั่นคิดว่ามันบ่ยัง ก็เลยบ่คิดเผื่ออนาคต ก็อยู่ไปแบบมื้อต่อมื้อ เวลาต่อเวลาเลย เพราะอาการมันหนักอีหลี ผู้ใดมีญาติที่เคยเจ็บป่วยเข้าโรงพยาบาล คงสิเห็นว่าคันมีติดเชื้อรอบที่ 1 ติดเชื้อรอบที่ 2 หรือติดเชื้อรอบที่ 3 อาการมันแต่แย่ลงไปเรื่อยๆ นี่ล่ะ ก็เลยเว้าสู่ฟังว่า เฮาอย่าประมาทในพวกบรรดาอกุศลธรรมเด้อ อย่าคิดว่ามันสงบแล้วมันสิหายไปจากเฮาใด มันแค่สงบพักยกซื่อๆ เดี๋ยวมันโผล่ขึ้นมาใหม่ คันเฮาเผลอ พุทธองค์ถึงกล่าวว่ามารได้ช่อง มารได้โอกาสเด้ มันก็เป็นจั่งซี้ล่ะ แต่ถ้าเฮาเจริญกระทำให้มากนะ ในการทำความเพียรหรือภาวนา มารก็จะไม่ได้ช่อง มารก็จะไม่ได้โอกาส แล้วก็เป็นข้อยืนยันอย่างที่บอกว่าคันเฮ็ดต่อเนื่อง จั่งใดก็ได้นะ ปัญหาคือพวกเฮาบ่ต่อเนื่องไง มันติดอยู่หม่องนี้เอง แล้วก็บ่สม่ำเสมอนะ มีมื้อดุ มื้อหมั่นนะ แล้วก็มีมื้อขี้คร้าน และมีมื้อเวียกหลายนะ มันก็เลยเป็นเหตุให้การภาวนา การปฏิบัติของเฮามันบ่ก้าวหน้าเท่าที่ควร อันนี้คือธรรมะที่พุทธองค์เพิ่นสอนหมู่ภิกษุใด มาเบิ่งธรรมะที่เพิ่นสอนฆราวาสนะ เป็นอุบาสกผู้หนึ่งชื่อว่าทีฆาวุนะ ป่วยหนัก เหตุการณ์เกิดขึ้นสมัยที่พระผู้มีพระภาคอยู่เมืองราชคฤห์ สมัยนั้นนะทีฆาวุนะ ซึ่งเป็นอุบาสก มีอาการป่วยได้รับทุกข์เป็นไข้หนัก ก็เลยบอกผู้เป็นพ่อให้ไปนิมนต์พระพุทธเจ้ามาแสดงธรรมให้ฟังแหน่ โดยวิธีการนะ แนะนำพ่อเจ้าของจั่งซี้ว่านะ ให้เข้าไปหาพระผู้มีพระภาค แล้วกราบเท้าของพระผู้มีพระภาคด้วยศีรษะ จากนั้นก็แจ้งกับพระพุทธเจ้าว่า ภันเต ทีฆาวุอุบาสกป่วยได้รับทุกข์เป็นไข้หนัก เขาขอกราบเท้าของพระผู้มีพระภาคด้วยเศียรเกล้า สาธุภันเต ขอพระผู้มีพระภาคโปรดอาศัยความกรุณา เสด็จไปยังที่พักของทีฆาวุอุบาสกเถิด นี่ บอกผู้เป็นพ่อจั่งซี้นะ ว่าไปแจ้งข่าวกับพุทธเจ้า โดยอาศัยขั้นตอนจั่งซี้นะ กราบพระองค์ก่อน ทำความเคารพก่อน แล้วก็แจ้งว่านะ ลูกชายป่วยหนัก แล้วก็ขอนิมนต์พระพุทธเจ้าไปยาม เห็นบ่ สั้นๆ บ่ยาว คือกันเวลาเฮาสิไปนิมนต์พระก็บ่ต้องท้าวความหลาย เอาสั้นๆ ให้มันได้ใจความว่าเหตุการณ์คืออิหยัง และเฮาต้องการอิหยัง จบ ที่เว้าจั่งซี้เพราะว่าเคยพ้อมาแล้ว สิมานิมนต์พระไปงาน แต่บ่เข้าเรื่องจักเทื่อ อ้อมอยู่หั่นแหล้ว ตอนแรกก็นึกว่าเขาสิมาสนทนาธรรม บ่แม่น เขาสิมานิมนต์ แต่กว่าสิเว้าว่าสินิมนต์น่ะ โอ้ เขาอ้อมคักโพดนะ นี่ล่ะ มีมาแล้วนะ ก็เลยบอกพวกเฮาว่า คันสิไปนิมนต์พระ บอกตรงๆ แบบที่ทีฆาวุให้พ่อไปบอกพระพุทธเจ้านะ ก็คือแสดงความเคารพตามสมควร แล้วก็แจ้งข่าวว่ามันมีอิหยังเกิดขึ้น แล้วก็ค่อยขอนิมนต์นะ พระผู้มีพระภาคเสด็จไปยามแหน่ พระผู้มีพระภาคพอได้รับคำนิมนต์ของผู้เป็นพ่อ ก็เลยนะ รับนิมนต์นั้น แล้วเวลาพระผู้มีพระภาครับนิมนต์ คือรับด้วยดุษณียภาพ หรือรับด้วยดุษณีภาพคือหยัง การที่เพิ่นบ่ปากอะล่ะ เพิ่นรับแล้ว นี่คือธรรมเนียมพระพุทธเจ้าเด้ เวลาเฮาไปบอกหยังเพิ่นปุ๊บ คันเพิ่นเงียบ แสดงว่าเพิ่นตกลง ซึ่งใช้กับปัจจุบันบ่ได้เด้ คันปัจจุบันคันเงียบแสดงว่าบ่ตกลง นี่คือธรรมเนียม เฮาต้องเข้าใจ แล้วธรรมเนียมการเงียบเป็นการตกลงเนี่ย ใช้เวลาสงฆ์ประชุมกันพร้อม จั่งเวลาบวช หรือเวลากล่าวคำนะ ที่สิมอบผ้ากฐิน หรือแม้กระทั่งฟังปาฏิโมกข์ มันสิมีคำถามที่ถามว่า คันบ่มีปัญหาให้เป็นผู้นิ่ง คันมีปัญหาให้ทักท้วงขึ้นในท่ามกลางสงฆ์ นี่ คือคันผู้ใดเห็นด้วย ให้อยู่ซื่อๆ ผู้ใดข้องผู้ใดคา ให้ท้วงขึ้นมา นี่คือธรรมเนียมสมัยก่อนว่า คันบ่ปากคือ accept แต่ซุมื้อนี้ คันเจ้า accept เจ้าต้องปากนะ คันบ่ปากแสดงว่าเจ้ายังบ่ลงนะ นี่ล่ะ นี่คือความต่าง หมู่พระก็อาศัยสูตรนี่ล่ะ คันเจ้าบ่ปากแสดงว่าเจ้าตกลงแล้ว เจ้า accept บ่มีปัญหา ดังนั้นเวลาบวชสิเห็นเลยว่าเขาสิถามสามเทื่อ ถามแล้วคันเงียบแสดงว่า โอเค เทื่อที่หนึ่งบ่มีผู้คัดค้าน ถามเทื่อที่สองคันเงียบอีก แสดงว่าบ่มีผู้คัดค้าน จนกระทั่งถามครบสามเทื่อ ก็ยังเงียบอยู่ แสดงว่าบ่มีผู้คัดค้าน ก็คือประเด็นนี้สรุปว่าผ่านนะ แบบเดียวกันกับพระผู้มีพระภาคในพระสูตรนี้ พ่อของทีฆาวุอุบาสกไปแจ้งนิมนต์ พุทธองค์บ่ปากนะ คันบ่ปากปุ๊บ ฮู้แล้วว่าพุทธองค์รับนิมนต์ ก็กลับไป กลับไปแล้วนะ พระผู้มีพระภาคก็เลยนะ นุ่งแล้วถือบาตรและจีวรนะ เข้าไปยังนิเวศของทีฆาวุอุบาสกนะ เมื่อประทับนั่งบนที่นั่งที่ได้ปูไว้แล้ว ก็ได้ถามทีฆาวุอุบาสกว่า ทีฆาวุ เธอพอจะอดทนได้หรือ พอยังอัตภาพให้เป็นไปได้หรือ ทุกขเวทนาทุเลาไม่กำเริบขึ้นหรือ ความทุเลาย่อมปรากฏ ความกำเริบไม่ปรากฏหรือ ฟังแล้วอาจสิงง ก็เป็นคำถามธรรมดาแหละว่าเป็นจั่งใด ไคแหน่บ่ ส่วงบ่ มันดีขึ้นแหน่บ่นะ อีหยังประมาณนี้ ทีฆาวุก็บอกเลยว่า ทนบ่ไหว บ่สามารถยังอัตภาพให้เป็นไปได้ ทุกขเวทนามีแต่แฮงขึ้น บ่ทุเลา ความกำเริบของโรคภัยมีแต่กำเริบขึ้น บ่มีน้อยลงเลยนะ คันเป็นจั่งซี้ มั่นใจบ่ว่าสิบ่ยัง ทุกอย่างมันเดินหน้าเด้ มันบ่ดีขึ้นนะ พุทธองค์ก็เลยบอกว่า ทีฆาวุ เพราะเหตุนั้นแหละ เธอพึงศึกษาอย่างนี้ว่า เราจักเป็นผู้ประกอบด้วยความเลื่อมใสอันไม่หวั่นไหวในพระพุทธเจ้า ว่าเพราะเหตุอย่างนี้อย่างนี้ พระผู้มีพระภาคนั้นเป็นพระอรหันต์ ตรัสรู้เองโดยชอบ ถึงพร้อมด้วยวิชชาและจรณะ เสด็จไปดีแล้ว รู้แจ้งโลก เป็นสารถีฝึกบุรุษที่ควรฝึก ไม่มีผู้อื่นยิ่งไปกว่า เป็นศาสดาของเทวดาและมนุษย์ทั้งหลาย เป็นผู้เบิกบานแล้ว เป็นผู้จำแนกธรรม ดังนี้ เราจักเป็นผู้ประกอบด้วยความเลื่อมใสอันไม่หวั่นไหวในพระธรรม ว่า พระธรรมอันพระผู้มีพระภาคตรัสไว้ดีแล้ว ซึ่งผู้บรรลุจะพึงเห็นได้เอง ไม่ประกอบด้วยการควรเรียกกันมาดู ควรน้อมเข้ามาใส่ตน อันผู้รู้ก็รู้ได้เฉพาะตน ดังนี้ เราจักเป็นผู้ประกอบด้วยความเลื่อมใสอันไม่หวั่นไหวในพระสงฆ์ ว่า สงฆ์สาวกของพระผู้มีพระภาค เป็นผู้ปฏิบัติดีแล้ว เป็นผู้ปฏิบัติตรงแล้ว เป็นผู้ปฏิบัติเพื่อรู้ธรรมเป็นเครื่องออกจากทุกข์แล้ว เป็นผู้ปฏิบัติสมควรแล้ว นั่นคือคู่แห่งบุรุษสี่คู่ นับเรียงตัวได้แปดบุรุษ นั่นแหละคือสงฆ์สาวกของพระผู้มีพระภาค เป็นผู้ควรแก่ของบูชา ควรแก่ของต้อนรับ ควรรับทักษิณา ควรกระทำอัญชลี เป็นนาบุญของโลก ไม่มีนาบุญอื่นยิ่งไปกว่า ดังนี้ เราจักเป็นผู้ประกอบด้วยศีลทั้งหลายที่พระอริยะรักใคร่แล้ว เป็นศีลที่ไม่ขาดไม่ทะลุ ไม่ด่างไม่พร้อย เป็นไทยจากตัณหา ผู้รู้สรรเสริญ ทิฏฐิไม่ลูบคลำ เป็นไปเพื่อสมาธิดังนี้ ทีฆาวุ เธอพึงศึกษาอย่างนี้แหละ นี่ พระผู้มีพระภาคสอนทีฆาวุอุบาสกด้วยหยัง โสตาปัตติยังคะสี่ ให้เพียรพยายามสร้างโสตาปัตติยังคะสี่ให้เกิดขึ้นกับเจ้าของให้ได้ ตั้งแต่ความเลื่อมใสอันบ่หวั่นไหวในพระพุทธเจ้า ความเลื่อมใสอันบ่หวั่นไหวในพระธรรม ความเลื่อมใสอันบ่หวั่นไหวในพระสงฆ์ และก็ศีลอันเป็นที่รักของพระอริยะที่บ่ขาด บ่ทะลุ บ่ด่าง บ่พร้อย เนี่ย พออ่านพระสูตรนี่ปุ๊บ แล้วนึกถึงโยมที่เว้าสู่ฟังก่อนหน้านี้ เขาเฮ็ดแบบที่พุทธเจ้าสอนทีฆาวุ โดยที่ตอนนั้นพระสูตรนี่เขาบ่ทันได้ฮู้เด้ คือพยายามมาทวนว่าความเลื่อมใสอันบ่หวั่นไหวในพระพุทธเจ้าแต่ละอันเนี่ย เขาได้แล้วไป ความเลื่อมใสบ่หวั่นไหวในพระธรรมเขาได้แล้วไป ความเลื่อมใสอันบ่หวั่นไหวในพระสงฆ์เขาได้แล้วไป ในศีลเนี่ยเขาได้แล้วไป นี่ คิดตามที่พระผู้มีพระภาคกล่าวในพระสูตรนี้เลยนะ ก็เลยว่า โอ้ เพิ่นมาถูกทางเนาะ เพิ่นมีปัญญาตั๊วนี่ ถึงหาวิธีที่สิเอาตัวรอดจากสังสารวัฏ คิดแบบที่พระผู้มีพระภาคให้ทีฆาวุอุบาสกคิดนะ ศีลที่ไม่ขาด ไม่ทะลุ ไม่ด่าง ไม่พร้อย มีลักษณะแบบใด อันดับแรก โอเคละ ศีลห้านะ บ่ได้หลายกว่านี้ สอง แม้จะมีเหตุแห่งลาภ แม้จะมีเหตุแห่งยศ แม้จะมีเหตุแห่งญาติ แม้จะมีเหตุแห่งอวัยวะ หรือแม้จะมีเหตุแห่งชีวิต ก็ไม่คิดที่จะล่วงละเมิดสิกขาบทที่ตัวเองสมาทานเอาไว้แล้ว นี่ละคือศีลที่บ่ขาด บ่ทะลุ บ่ด่าง บ่พร้อย หมายความว่าแม้สิมีเหตุอิหยังผ่านเข้ามาก็ตาม เฮาก็สิบ่คิดผิดศีลเลย แม้กระทั่งเฮาสิตายลงต่อหน้าตอนนี้ก็ตาม เด้อ ผู้ใดมีโรคประจำตัว มีอาการเจ็บป่วย บ่ค่อยแข็งแรงเนี่ย ลองเอาเนื้อความในพระสูตรนี้ไปพิจารณาเบิ่ง คอยตรวจสอบเจ้าของอยู่เรื่อยๆ คอยเช็คเจ้าของอยู่เรื่อยๆ นะ อ่ะ กลับมาเบิ่งพระสูตรเฮาอีก เมื่อพระผู้มีพระภาคกล่าวสอนจั่งซี้แล้ว ทีฆาวุอุบาสกตอบว่าจั่งใด ภันเต องค์แห่งธรรมเป็นเครื่องบรรลุโสดา หรือโสตาปัตติยังคะสี่ประการเหล่าใด ที่พระผู้มีพระภาคทรงแสดงแล้ว ธรรมเหล่านั้นมีอยู่ในข้าพระองค์ และข้าพระองค์ก็เห็นชัดในธรรมเหล่านั้น หมายความว่าหยัง หมายความว่าที่พระพุทธเจ้าสอนเรื่องโสตาปัตติยังคะสี่ องค์แห่งการบรรลุโสดา ลาวมีครบแล้ว นั่นหมายความว่าเจ้าของยืนยันต่อหน้าพระพุทธเจ้าว่าเป็นโสดาบันแล้ว เขาบอกเลยว่า ภันเต ข้าพระองค์เป็นผู้ประกอบด้วยความเลื่อมใสอันไม่หวั่นไหวในพระพุทธเจ้า ข้าพระองค์เป็นผู้ประกอบด้วยความเลื่อมใสอันไม่หวั่นไหวในพระธรรม ข้าพระองค์เป็นผู้ประกอบด้วยความเลื่อมใสอันไม่หวั่นไหวในพระสงฆ์ ข้าพระองค์เป็นผู้ประกอบด้วยศีลทั้งหลายที่พระอริยะรักใคร่แล้ว นี่ บอกเลยว่ามีครบแล้ว คิดว่าพุทธเจ้าสิจากไปเลยบ่ บ่ พระพุทธเจ้าต่อยอดให้เขาอีกได้ คือ ทีฆาวุ เพราะเหตุนั้นแหละ เมื่อเธอตั้งอยู่ในองค์แห่งธรรมเป็นเครื่องบรรลุโสดาสี่ประการเหล่านี้แล้ว เธอพึงเจริญธรรมะอันเป็นไปในส่วนแห่งวิชชาหกประการนี้ให้ยิ่งขึ้นไป ว่า ทีฆาวุ เธอจงพิจารณาเห็นในสังขารทั้งปวงว่าไม่เที่ยง มีสัญญาในสิ่งที่ไม่เที่ยงว่าเป็นทุกข์ มีสัญญาในสิ่งที่เป็นทุกข์ว่าเป็นอนัตตา มีสัญญาในการละ มีสัญญาในการวิราคะ และมีสัญญาในความดับ ทีฆาวุ เธอพึงศึกษาอย่างนี้แหละ นะ ต่อมาอีก ธรรมหกประการที่พุทธองค์สอนเพื่อต่อยอดให้ทีฆาวุ สังเกตบ่ว่าเวลาพุทธองค์ให้ธรรมะในเรื่องนี้ พระองค์บ่ได้ให้ทีเดียวเป็นอรหันต์ พระองค์ให้เริ่มต้นจากแบบว่าพื้นฐานก่อนเลยคือโสดาบัน นี่น่าสนใจแฮง เพราะว่าลางเทื่อเวลาเฮาสิไปสอนไผ ไปแนะนำไผ อาจจะต้องเริ่มพื้นฐานก่อน จั่งทีฆาวุอุบาสก พุทธเจ้าก็เริ่มพื้นฐานด้วยโสตาปัตติยังคสี่ พอเขาบอกว่าเขาได้แล้วในธรรมสี่ข้อนี้ พุทธองค์ก็เลยสอนอีกหกข้อเพิ่มเติมให้ เห็นว่าบ่เที่ยง เห็นว่าสิ่งใดไม่เที่ยง สิ่งนั้นเป็นทุกข์ เห็นว่าสิ่งใดเป็นทุกข์ สิ่งนั้นเป็นอนัตตา นี่ อันนี้เห็นครบวงรอบเลย แล้วก็มีสัญญาในการละ นะ มีสัญญาในความ หรือในการวิราคะ แล้วก็มีสัญญาในการดับ วิราคะคือหยัง จางคลาย นะ ค่อยละ นะ ค่อยเห็นความจางคลาย และค่อยเห็นความดับนั่นเอง นะ ก็กลับมาให้เนาะ บ่เที่ยง เป็นทุกข์ เป็นอนัตตา นะ ละ จางคลาย แล้วก็ดับ นะ ให้ทีฆาวุมาต่อยอดเจ้าของตรงนี้ นี่คือเพิ่มปัญญาเข้าไป เห็นเนาะ จากที่มีธรรมะสี่ข้อนั้นแล้ว ก็ต้องเสริมปัญญาเข้าไปอีก จำได้เนาะ หนึ่ง เห็นว่าบ่เที่ยง สอง เห็นว่าสิ่งใดไม่เที่ยง สิ่งนั้นเป็นทุกข์ สาม เห็นว่าสิ่งใดเป็นทุกข์ สิ่งนั้นเป็นอนัตตา สี่ นะ มีสัญญาในการละ มีสัญญาในความจางคลาย มีสัญญาในความดับ พุทธองค์ก็ให้ทีฆาวุต่อยอดเจ้าของจั่งซี้ ซึ่งทีฆาวุก็ตอบว่า ภันเต ธรรมอันเป็นไปในส่วนแห่งวิชชาหกประการเหล่าใด ที่พระผู้มีพระภาคทรงแสดงแล้ว ธรรมะเหล่านั้นมีอยู่ในข้าพระองค์ และข้าพระองค์ก็เห็นชัดในธรรมเหล่านั้น ธรรมดาบ่ บ่ธรรมดาใด ข้าพระองค์พิจารณาเห็นในสังขารทั้งปวงว่าเป็นของไม่เที่ยง มีสัญญาในสิ่งที่ไม่เที่ยงว่าเป็นทุกข์ มีสัญญาในสิ่งที่เป็นทุกข์ว่าเป็นอนัตตา มีสัญญาในการละ มีสัญญาในความจางคลาย มีสัญญาในความดับ เห็นเบิดแล้ว พระผู้มีพระภาคตรัสสอนทีฆาวุอุบาสกด้วยโอวาทนี้แล้ว ก็ได้ลุกจากอาสนะแล้วหลีกไป เมื่อพระผู้มีพระภาคเสด็จไปแล้วไม่นาน ทีฆาวุอุบาสกก็กระทำกาละ ครั้งนั้นภิกษุจำนวนมากเข้าไปเฝ้าพระผู้มีพระภาคอย่างที่ประทับ อภิวาทพระผู้มีพระภาคแล้วนั่งในที่สมควร ครั้นแล้วได้ถามพระผู้มีพระภาคว่า ภันเต ทีฆาวุอุบาสกที่พระผู้มีพระภาคตรัสสอนด้วยโอวาทโดยย่อ กระทำกาละแล้ว คติของเขาเป็นอย่างไร อภิสัมปรายะของเขาเป็นอย่างไร คิดว่าได้ฮอดไสเอา นิพพาน ผู้ใดบอกว่านิพพาน ยกมือขึ้น สองคน ผู้ใดคิดว่าได้แค่โสดาบัน ยกมือขึ้น ผู้ใดคิดว่าได้สกทาคามี ยกมือขึ้น ผู้ใดว่าสิ้นสังโยชน์ห้า ยกมือขึ้น พุทธองค์ตอบว่าจั่งซี้ ภิกษุทั้งหลาย ทีฆาวุอุบาสกเป็นบัณฑิต เป็นผู้กล่าวคำจริง เป็นผู้ปฏิบัติธรรมสมควรแก่ธรรม และไม่ทำตนเองให้ลำบาก เพราะธรรมเป็นเหตุ ทีฆาวุอุบาสกเป็นโอปปาติกะ จักปรินิพพานในภพที่เกิดนั้น มีอันไม่กลับจากโลกนั้นเป็นธรรมดา เพราะโอรัมภาคิยสังโยชน์ห้าสิ้นไป สังโยชน์ห้า ถูกต้อง ที่ไม่สิ้นเพราะว่า อาตมาบ่ได้อ่านประเด็นนี้ คือ ทีฆาวุอุบาสกเขามีความห่วงในพ่อว่า โชติยคหบดีนะ ก็คือผู้เป็นพ่อเนี่ย อย่าได้ถึงซึ่งความทุกข์หลังจากข้าพระองค์ล่วงลับไปแล้วเลย นี่ พ่อก็เลยบอกว่า เจ้าอย่าได้ใส่ใจถึงเรื่องนี้เลย เจ้าจงใส่ใจคำสอนที่พระพุทธเจ้าแสดงแก่เจ้าให้ดีเถิด เพราะเพิ่นเลยจับ ครอบครัวที่ว่าจับ เพิ่นเลยว่าเพิ่นมีสัญญาในการจับ เพิ่นเลยว่าจับเลย ก็นี่ไง บ่ได้อ่านอันหนึ่งเห็นบ่ ว่าลาวยังห่วงพ่อลาวอยู่ นี่ละ พ่อยังมีห่วงเห็นบ่ เห็นอยู่ก็จริง แต่ว่าไปบ่สุด ให้ระวังโลดหมู่เจ้า ถึงบอกว่าอย่าไปห่วงผู้ใดเด็ดขาด ลูกหลานเขาก็มียุคมีสมัยของเขา เขาต้องอยู่เขาให้ได้ นี่ ยังมีราคะอยู่ เห็นบ่ ที่ข้าบูห่วงพ่อเท่านั้นเอง ก็ไปได้แค่สังโยชน์ห้า ทั้งๆที่เห็นเบิดละใด ความดับก็เห็นแล้ว ความจางคายก็เห็นแล้ว ความบ่เที่ยงก็เห็นแล้ว ความเป็นอนัตตาก็เห็นเบิดละ นี่แล้วหมู่เจ้าให้ระวังโลด เตือนสติอย่างดีเลยได๋ ก็นั่นแล้ว แฮ่งแต่ห่วงหลายเท่าใด เจ้าแฮ่งแต่ไปบ่สูงเท่านั้น แล้วนี่พระสูตรนี่ก็เป็นตัวอย่างอีกหนึ่งพระสูตรว่า ธรรมะสำหรับคนเจ็บป่วย บ่จำเป็นต้องเป็นอานาปานสติ บ่จำเป็นต้องเป็นปฏิจจสมุปบาทก็ได้ ก็ขึ้นอยู่กับว่าเฮาพิจารณาความเหมาะสมของผู้ฟังละกัน เห็นบ่ เนี่ย พระพุทธเจ้าแสดงกับธรรมะบ่ได้ซับซ้อนเลย ก็เริ่มต้นให้ตั้งอยู่ในโสตาปัตติยังคสี่ก่อน พอเขาตอบว่าเขาตั้งอยู่ในโสตาปัตติยังคสี่แล้ว พระองค์ก็เลยต่อด้วยธรรมอันเป็นไปในส่วนแห่งวิชชาหกข้อ ซึ่งพอบอกหกข้อปุ๊บ เขาบอกว่าเขามี เขาเห็นเบิดแล้ว นี่ เฮ็ดได้บ่หมู่เจ้า เห็นเบิดแล้วแบบที่ข้าบุ อย่าลืมภันเต โสดาบันแปลว่าหยัง โสดาบันเป็นอริยบุคคลขั้นที่หนึ่ง เป็นชื่อของอริยบุคคล คืออริยบุคคลในทางพุทธศาสนามีสี่ประเภท หรือมีสี่ขั้น ขั้นต้นนี่คือโสดาบัน หรือขั้นที่หนึ่งนะ ขั้นถัดมาสกทาคามี หรือขั้นที่สอง ขั้นถัดมาคืออนาคามี ขั้นที่สาม ขั้นสูงสุดคือขั้นที่สี่ หรือพระอรหันต์นะ คันเป็นอยู่เมืองไทยเขาก็สิว่า C1 C2 C3 นะ พระอรหันต์ก็ C สูงๆ นะ นั่นล่ะ ก็คือทหารแล้วเขาก็สิมีตำแหน่งของเขา เมืองไทยก็จะเป็นพลทหารบ่นะ เป็น ผบ.ร้อย ผบ.พันนะ หรือเป็น ผบ.พลนะ ผู้บัญชาการกองร้อย อันนี้ก็รับผิดชอบประมาณนะ กำลังพล 100 ผู้บัญชาการกองพันนะ ก็ดูแลกำลังพล 1,000 นะ แล้วก็ผู้บัญชาการกองพล อันนี้ก็หลายพันนะ แล้วธรรมานุสสารี สัทธานุสสารีนี่ขั้นใดก็ได้ บ่ทันได้โสดาบัน สัทธานุสสารีและธรรมานุสสารีต่ำกว่าโสดาบัน ยังบ่ทันถึงขั้นว่านับหนึ่ง บ่ได้นับหนึ่ง กำลังก้าว กำลังก้าว ถูกต้อง คือพวกเฮาแหละ สัทธานุสสารี ธรรมานุสสารี อย่าว่าคือพวกเฮาแหม สัทธานุสสารีเขามีความเชื่อน้อมจิตไปเด้ว่าตา หู จมูก ลิ้น กาย ใจ เป็นของไม่เที่ยง แปรปรวนเป็นอย่างอื่น จะน้อมใจไปละบ่ นั่น คันยังก็จะก็บ่แม่นสัทธานุสสารีอยู่ตัวซั่น ส่วนธรรมานุสสารีคือธรรมเหล่านี้ทนเพ่งด้วยปัญญาพอประมาณ ถึงสิอัปเกรดเจ้าของเป็นธรรมานุสสารี บ่ง่ายเด้ โสดาบัน หลังจากโสดาบันคืออรหันต์บ่นะ ผู้ใด โสดาบันตั้งแต่ระดับโสดาบันแล้วเป็นอรหันต์บ่ ผู้ใด อันที่ปฏิบัติได้เป็นโสดาบันแล้ว เขาจะไปเข้าถึงเป็นอรหันต์ แล้วแต่ว่าเฮามีห่วงบ่ กะจั่งพระสูตรนี่เห็นบ่ พอมีห่วงปุ๊บ อรหันต์ก็บ่ได้ แต่หลังจากถึงขั้นอรหันต์แล้ว ข้าน้อยเขียนลงในนี้ มันก็สิบ่ชัดเจนนี่นะ เอ้า ที่หนึ่งก็คือโสดาบัน ที่สองก็คือสกทามี ที่สามอนาคามี ข้าน้อยคิดว่าที่สี่เป็นอรหันต์บ่ ถูกต้อง อรหันต์ ที่ห้า บ่มี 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 เอา อริยบุคคลก็มีสี่จำพวกหนึ่ง แต่สิเอาที่ห้ามาจากไส ข้าน้อยเดาไปถึง ข้าน้อยเอาไปดูนิพพาน เออ มีสี่ แม่น นี่ละ พระสูตรนี่เตือนใจทุกคนได้เป็นอย่างดีเลยได๋ ว่าถึงเฮามีปัญญาเห็นธรรมแล้วตามความเป็นจริง ก็บ่เป็นโตยืนยันให้เฮาว่าเฮาสิได้อรหันต์ในเบื้องปลาย ตราบใดที่เฮายังสลัดห่วงออกได้บ่เบิด นั่นล่ะ ค่อยๆ ละไปเลยเนี่ยเด้ ก็กลับมาหยัง ฉันทราคะคืออุปาทาน ฉันทราคะคือสังโยชน์ แม่นบ่ สัตว์ผู้มีอุปาทานย่อมไม่ปรินิพพาน นี่ มันก็โยงกลับมาหาตอนต้นไง เฮายังมีความพอใจ มีความยินดีในบางคนนะ คือลูกหลานอยู่นะ ยังมีความยินดี ยังมีความพอใจในบางสิ่งบางอย่างอยู่ ก็เท่ากับว่าสังโยชน์เฮาละได้บ่ทันได้เบิด อุปาทานเฮาถอนบ่ได้ทั้งเบิด เมื่อสังโยชน์มี อุปาทานมี ถามว่าสิได้อรหันต์บ่ บ่ เนี่ย มันก็โยงเข้ามาหาพระสูตรนี่อย่างดีเลยนะ นี่แล้ว ข้าน้อยขอโอกาสหน่อยหนึ่งนะครับ อยู่ในพระสูตรนี่ พระองค์อยู่ในบางบทสูตรว่า ถ้าเฮาอยากสงเคราะห์ญาติเพื่อนมิตรสายโลหิต ให้สงเคราะห์โดยโสตาปัญญังคสีนะ ถูกต้อง มันแล้วมาเห็นพุทธองค์เพิ่นให้เห็นว่าขันธ์ห้าบ่แม่นของเฮา มีตัวตนของเฮาเพิ่มไปอีก ถูกต้อง แต่ว่ามันศีลที่เป็นอริยะ ที่อริยะมีความยินดี มีความพอใจ แล้วก็ศีลที่บ่ให้ขาด บ่ให้ถูกเวลา มันละเอียดถึงกุศลบท 40 พุ้นนะ ก็สิไปละเอียดเนาะ บ่แม่นศีลห้าแล้วเนาะ แปลว่ากุศลบท 10 กุศลบท 20 30 40 พุ้นล่ะ จั่งแม่นบ่ให้ขาด บ่ให้ถูก บ่ให้ลาง บ่ให้พลอยเนาะ อันนี้ถือว่าบ่แม่นของง่าย ตัวศีลนี่แม่นละเอียดที่สุด เออ กุศลกรรมบท 10 ก็ยังบ่ได้โสดาบันอยู่ บ่ กุศลกรรมบท 10 ถ้าทำมากเจริญมาก เป็นไปเพื่อความเป็นอรหันต์อยู่ เออ แต่ว่าคันบ่เต็มที่ก็บ่ได้ มีพระสูตรหนึ่งที่ผลของความประพฤติสงบคือการประพฤติธรรม พุทธองค์กล่าวไว้ว่า ผลของมันคือสามารถสิ้นสังโยชน์ห้าได้ สามารถสิ้นอาสวะได้ แล้วการประพฤติสงบคือประพฤติธรรมคือหยัง กุศลกรรมบท 10 ประการนะ อาตมากำลังคิดว่าในบรรดากุศลกรรมบท 10 20 30 40 เนี่ย จริงๆ มันคือศีลห้านี่ล่ะ แต่ว่าเฮาบ่เฮ็ดเอง แล้วก็บ่ยินดีที่ผู้อื่นเฮ็ด คล้ายๆ กุศลกรรมบท 30 40 แต่ว่ามันตีเข้ามาแค่ห้าข้อเท่านั้น เพราะมีในหลายพระสูตร แม้กระทั่งกล่าวกับอนาถบิณฑิกะคหบดี พุทธองค์ก็ว่าโดยเรื่องภัยเวรห้าข้อ ก็คือแค่ศีลห้าเท่านั้น บ่ได้ลงไปถึง 10 ข้อนะ แต่ว่ารายละเอียดที่บ่ขาดบ่ทะลุด่างพร้อย มันสิคล้ายๆ กันนะ ว่าบ่เฮ็ดเอง บ่ชักชวนผู้อื่นเฮ็ดนะ บ่ชื่นชมที่ผู้อื่นเขาเฮ็ด แล้วก็บ่สรรเสริญผู้ที่เฮ็ดแบบนี้ ก็บ่ง่ายได๋ ศีลที่บ่ขาด บ่ทะลุ บ่ด่าง บ่พร้อย แต่ว่าคันมันตาจนอีหลีเนี่ย อาตมาเชื่อว่ามันได้กันได๋ คันเฮาบ่ลืม เพราะว่าจั่งตัวอย่างตอนแรกที่ยกมาให้ฟังตอนต้นชั่วโมงอะ อันนั้นเขาก็ยังเฮ็ดได้ แต่แค่ชั่วระยะเวลา 1 เดือน ที่นอนป่วยหนักอยู่โรงพยาบาล ก็คันถ้าคนใดฟังนะ พิจารณาว่า หลังจากมีความแข็งแรงขึ้นมา กลับขึ้นมายินดีในโลกทั้งปวง ถูกต้อง ทั้งปวงมันจะกลับมาหมดเลย ถูกต้อง เพราะว่ายังได้ทำห้าประการ ตัวมันบ่ยินดีในโลกทั้งปวง กลับมายินดีปุ๊บ ทุกอย่างมัน กลับมาหมด แม่น เพิ่นก็บอกจั่งซั้นล่ะ กามันกลับมาอีหลี นี่แล้ว เห็นบ่ ความคิดเฮามันพาเฮาไปดีก็ได้ ความคิดเฮามันพาเฮาไปต่ำก็ได้ นี่คือธรรมะที่พุทธองค์เพิ่นกล่าวสอนกับคนป่วย เห็นบ่ สิมีหลายมุมแฮง อาตมาก็เลยเป็นผู้หนึ่งที่มองว่า ผู้ป่วยน่ะ ก็เลือกเอาธรรมะไปให้เขาละกัน อันใดก็คิดว่าเหมาะสมกับเขาก็ให้ไป เพราะมันมีเคสหนึ่ง ลูกใภ้สิไปเปิดให้แม่ย่าฟัง เอาปฏิจจะไปเปิด แม่ย่าฟังบ่ฮู้เรื่อง แม่ย่าสูนบ่ฟัง บอกมันบ่ฮู้เรื่อง มันยาก แต่บัดนี้แม่ย่ามักสวดมนต์ โยมเขาก็มาปรึกษาว่าสิเฮ็ดจั่งใด ด้วยความที่ว่าพระสูตรพวกนี้อาตมาก็ฮู้แล้วว่าบ่จำเป็นต้องปฏิจจะ ได้คุยกันแล้วถึงฮู้ว่า อ๋อ แม่มักสวดมนต์ ก็เอาบทสวดมนต์มาเปิดให้ลาวฟังติล่ะ และบทสวดมนต์ต้องแปล โดยเฉพาะบทอิติปิโส สวากขาโต สุปฏิปันโน เพราะเนี่ยคือโสตาปัตติยังคะเด้ แค่นี้ก็ได้ไปสามข้อแล้ว จากนั้นเราก็ค่อยแถมไปทีละน้อย แถมไปทีละน้อย บ่เอาทีเดียว พระจั่งซี้เขายอม นี่ล่ะ ให้ระวัง ต้องเบิ่งนำว่าผู้ป่วยเขามีอัธยาศัยแบบใด มีความพอใจแบบใด คือพระพุทธเจ้า เพิ่นก็พิจารณาก่อนว่าผู้ฟังเป็นลักษณะจั่งใด แล้วเพิ่นก็ต่อยอดให้นะ ของภิกษุเพิ่นสอนเลยธรรมห้าประการ ของทีฆาวุก็เริ่มจากโสตาปัตติยังคะ แล้วค่อยมาธรรมหกประการ คือกัน ก็ในเมื่อผู้เป็นแม่ย่ามักฟังบทสวดมนต์ก็เปิดโลด บทสวดมนต์แปลอันใดที่เป็นธรรมะพระพุทธเจ้าเปิดโลด มักอันใด อานาปานสติแปล เฮาก็เปิดให้เพิ่นฟังโลดนะ มันจั่งบ่ยากเพิ่น หรือเพิ่นมักฟังธรรมจักรบ่ เอาเปิดธรรมจักรแปลให้เพิ่นฟังแล้ว ก็มีแต่ของดีทั้งนั้นนะ แล้วก็บ่ให้เปิดหลายบท เปิดวน เพื่อให้ลาวจำได้ แล้วก็บ่ต้องเปิดเบิดมื้อเบิดคืนนะ เปิดสลับพัก เปิดสลับพัก เพราะว่าลาวต้องมีเวลาในการที่สิเอาธรรมะไปใคร่ครวญพิจารณา บ่แม่นเปิดกอกหูไปเรื่อยๆ แล้วบ่มีเวลาพักได้คิดเด้ นึกออกบ่ นึกถึงเฮาอะ นอนป่วยอยู่ซื่อๆ แล้วมีผู้ใดเอาเสียงมากอกหูตลอดเวลาน่ะ แรกๆ มันก็ดีเด้ หลังๆ มันก็รำคาญเด้ ลองนึกเบิ่งเด้อ เจ้าของนอนป่วยโรงพยาบาล อยากฟังธรรมตลอด 24 ชั่วโมงบ่ มันบ่ได้อยากฟัง 24 ชั่วโมง เพราะลางเทื่อมันต้องคลาย เพื่อได้มาสังเกตว่า โอ้ ธรรมะที่เฮาฟังแล้ว เฮาก็เอามาใคร่ครวญว่ามันเป็นจั่งใด เฮาก็จะเห็นโดยปัญญาเลยว่ามันเป็นจั่งที่ในพระสูตรที่เฮาเพิ่งฟังไปอีหลี เนี่ย ปัญญามันสิเกิด เดี๋ยวขอโอกาส ถ้าเฮาเปิดให้เพิ่นฟัง เพิ่นบ่เข้าใจ เพิ่นก็ได้อยู่บ่ ถ้าบ่เข้าใจเนี่ยบ่ได้ แต่ว่ามันสิมีว่าคือคันเพิ่นฟังแล้วเพิ่นเกิดความสงบ เพิ่นก็ไปดีได้ เพราะบางคนฟังธรรมะแล้วนะ มันมีความสุข มันมีความผ่อนคลาย โดยเฉพาะเสียงบทสวดมนต์บางบทนะ ขนาดผู้บ่ป่วยฟังแล้วก็ยังผ่อนคลายได้ นั่นล่ะ มันก็ได้หม่องหั้นไป ถึงบอกว่าเปิดโลดนะ ฟังเข้าใจบ่เข้าใจบ่เป็นหยัง แต่ว่าขอให้เฮาเลือกก่อน พิจารณาก่อน แล้วก็บ่จำเป็นต้องบังคับให้เขาฟังตลอด 24 ชั่วโมงนะ เปิดสลับพัก เปิดสลับพัก เพื่อให้เขาได้มีโอกาสใคร่ครวญธรรม เพราะพุทธองค์กล่าวถึงการฟังธรรมแล้วใคร่ครวญนะ สังเกตจากต้นพระสูตรที่เฮามาใช้ พุทธเจ้าก็สอนท่านพระคุณะแค่ช่วงระยะเวลาหนึ่ง แล้วก็ไปได้ บ่ได้อยู่ตลอด สอนแก่ทีฆาวุอุบาสก ก็สอนช่วงระยะเวลาหนึ่ง แล้วก็ไปได้ ก็ปล่อยให้เขาได้ใคร่ครวญธรรม นี่ไง ซึ่งพุทธองค์ก็เฮ็ดให้เป็นตัวอย่างแหละว่า สอนแล้วก็ปล่อยให้เขาเอาไปพิจารณา หลักการแบบเดียวกัน เฮาก็เปิดฟัง หยุด ให้เขาได้พิจารณา เปิดฟัง หยุด แล้วก็พิจารณา นั่นล่ะ ขั้นสูตรนี้ใช้สำเนียงและให้อ่อนช้อยหรือเป็นน่าฟัง สำหรับให้ผู้ป่วย เขามักแบบใด ขึ้นจากหรือสำเนียงเป็นของตนของตนที่ผู้สูตร แต่เขาเคยชินทำนองจั่งซั้น เปิดให้เขาฟัง มันก็ต่อยอดเขาง่าย คือเฮาต้องคิดแบบพุทธเจ้าอะ ต่อยอดเขา บ่ซั้นแล้ว คันเขาบ่ต่อยอดเขา ผู้ลางคนจั่งสิเว้าสู่ฟัง เขามีปฏิฆะ เขาบ่เอาเลย มันสิปิดกั้นเขาแบบว่าโดยบ่จำเป็น คือคำหนึ่งที่ข้าน้อยคิดว่า ให้คำสรรเสริญของพระองค์ สุภาษิตของพระองค์ อย่างที่จะขอคนนั้นครับ ใช่ไหม น่าฟังนักบ่ แต่สุภาษิตของพระองค์แจ่มแจ้งนัก ระหว่างนี้ อันนี้มันบ่แม่นพระสูตร บ่แม่นพระสูตร เออ คำสรรเสริญ มันบ่ได้สอนหยังเขาเลยเด้ แต่ผู้ฟังคือว่าท่านพี่ให้คำกลับคืนว่าแจ่มแจ้งนะ เอ้า อันนี้ เขาได้ประโยชน์อีหยังจากเขาฟังเรื่องนี้ ได้ฟังแล้ว เขาได้ประโยชน์อีหยัง ตอบอาตมาก่อน คือว่า ภาษิตของพระองค์แจ่มแจ้งนัก ภาษิตของพระองค์ไพเราะนักนะ เปรียบเหมือนบุคคลหงายของที่คว่ำ เปิดของที่ปิด บอกทางแก่คนหลงทาง หรือส่องประทีปในที่มืด ด้วยตั้งใจว่าคนมีตาดีจะได้เห็นรูป คนฟังได้ประโยชน์อีหยัง บ่ได้หยังเลย คันเขาบ่ได้ศรัทธาพระพุทธเจ้า ประโยคนี้มันก็เป็นเท็จแล้ว ถืกบ่ ข้าน้อยคิดเทียบใส่คำว่าการสูตรแล้ว เอาสำเนียงที่มันเป็นของตนของตนแล้ว ได้ฟังแล้วคำสรรเสริญ งง คำสรรเสริญเมื่อได้ฟังแล้ว โอ้ เออ เมื่อได้ฟังแล้วแล้วก็ เกิดความรู้สึกจังซั่นแม่นบ่ โอเค อาจารย์ว่าเข้าใจผิดเองอะ เป็นไปได้บ่ อะไรจังซี่นะ อันดับแรก หนึ่ง เป็นธรรมะของพุทธองค์บ่ โดย สอง แล้วแต่สิใช้สไตล์การออกเสียง นึกออกบ่ บ่ได้จำกัดว่าของตนของตนเนาะ บ่ แต่เขาต้องฟังแล้วเข้าใจ จะหลิ้นยาวหรือเสียงสั้น หรือจะหลิ้นสำเนียงจั่งใดก็ได้ บ่ได้ ในทางพุทธวจนะ บ่ดี คือถ้าสวดอันนั้นเกินไป มันสิไปติดใจในเสียง มันสิบ่สนใจเนื้อธรรม พอติดใจในเสียง บ่สนใจเนื้อธรรม ราคะมันก็ยังมี กามมันก็ยังมี ถามว่ามันสิได้มรรคได้ผลอีหยัง ถืกบ่ ต้องเอาให้มันพอดี เออ เอาให้มันพอดีไง บ่แม่นว่าเจ้าสิมาเทศน์แหล่เทศน์หยังใส่กัน มันบ่คือแหละ เพราะเขาไปติดใจยินดีในเสียง พุทธเจ้าเพิ่นถึงห้ามให้ภิกษุกล่าวธรรมด้วยการขับเสียงอันยาว ส่วนหนึ่งคือติดใจในเสียง มันบ่ได้ติดใจในเนื้อธรรม นี่คืออันตราย บัดนี้ขอโอกาสภันเต ขอถามได้ว่า มีสิ่งใดที่เฮาเอามาถวายพระ มาถวายทุกสิ่งทุกอย่างแล้ว สิ่งใดที่เฮาบ่ควรเอากลับบ้าน สิ่งใดที่เฮาบ่ควรเอากลับบ้าน คันให้แล้วมันคือของพระ เฮาบ่ควรเอากลับจักอย่างเลยใด ยกเว้นพระเขาสิสละแล้ว เฮาค่อยเอากลับได้ เอา เฮามาใส่บาตรปุ๊บ คันพระเพิ่นพิจารณาทำไหน คันที่เหลือนี่คือเพิ่นบ่เอาแล้ว ก็แล้วแต่เฮาสิพิจารณาตามสมควร บางคนก็มองว่า เออ เอาเก็บไว้ส่วนกลาง เพื่อได้ถวายมื้อใหม่ ยามบางมื้อโยมบ่มี เพราะบางมื้อโยมมันหลายกับข้าวมันล้นนะ ก็สิแบ่งเก็บไว้มื้อโยมบ่มีกับข้าวมันน้อย โยมหวยเอาขนมมาให้หลานหลายๆนะ แล้วก็เลยย้านบาปเลย ก็เลย ของถ้าพระสละแล้วมันคือจบ เออ มันบ่มีหยังนะ แต่เพิ่นว่ามีเจ็ดอย่างว่าซั่น แต่บ่ฮู้ว่าเจ็ดอย่างที่ว่าเฮาถวาย อ๋อ เจ็ดอย่างเนี่ย พวก เฮาบ่ควรเอากลับบ้าน บาปนักหนา บ่เกี่ยว หลักๆ คือพวกเครื่องโลหะทั้งหลายเนี่ย เอากลับบ่ได้ เพราะมันคือของพระ พระก็สละบ่ได้ พวกหม้อโลหะ กระทะโลหะนะ พวกจอบ พวกเสียมเนี่ย เครื่องมือทั้งหลายนะ เอาไปบ่ได้ เอาไปได้อย่างหลายคือยืม แต่พวกอาหารการกินเนี่ย พระสะสมบ่ได้เด้ พุทธเจ้าบัญญัติเลยว่าพระสั่งสมอาหารเนี่ย มีความผิดตามพระวินัย แล้วก็กินอาหารที่เจ้าของสั่งสมไว้ก็ผิดพระวินัย บ่ง่ายตั๊ว บ่ง่าย คันเฮ็ดได้นี่มันก็ดี เพราะว่าพระสิบ่มีปลิโพธกังวล กิเลสมันก็หายไปหลายได้ คันบ่จั่งซั้นแล้วก็สิวนแต่กับเรื่องกินนะ เดี๋ยวเอานั่น เดี๋ยวเอานี่ เดี๋ยวย้านบ่อิ่ม ย้านหิว สารพัด ภาวนาบ่ไปไสมาไสเลยนะ วนอยู่กับแนวกิน แนวอยาก ก็คือบอกแล้วว่าคันเป็นพวกอาหารเนี่ย พระเก็บบ่ได้ เฮาเอากลับได้เบิด ยกเว้นว่าเฮาสิตกลงกันว่า เออ ของพวกเนี่ยมันยังดีอยู่ มันกินได้หลายมื้อนะ เก็บไว้ถวายมื้อบ่มีคนนะ ก็ตกลงกัน อันนี้มันมีหลาย เหลือนะ ก็แจกกัน จบ นี่ล่ะ พระสูตรมื้อนี้อาตมาประทับใจใด เ เห็นเลยว่า โอ้ ขนาดผู้ฮู้เห็นตามที่เป็นจริงทุกอย่างในที่พระผู้มีพระภาคสอนแล้ว ก็ยังบ่สามารถบรรลุอรหันต์ได้ เพราะคา เพราะห่วง เพราะยังขัด เป็นห่วงพ่อเด้ เอา หมู่เจ้าห่วงอีหยังแหน่ กลับไปเบิ่งเบิ่ง นั่นแหล้ว นั่นล่ะ เห็นบ่ มันส่งผลถึงฮอดเวลาเฮาสิได้สำเร็จมรรคผลเลยได๋ คือมองเห็นความจางคายยังบ่ทันได้ วิราคะยังขาด คือการเห็นได้อย่างหนึ่ง การละความพอใจได้อย่างหนึ่งได๋ มันอยู่คนละส่วน นั่นหมายความว่าคันเฮาเห็นไปเต็มที่ ความพอใจมันสิเบิดเกลี้ยง แต่คันเฮาเห็นบ่เต็มที่ มันยังเหลือเชื่ออยู่ คือจั่งธรรมานุสารี เห็นบ่ เห็นละได๋ แต่ยังบ่ทันได้เป็นโสดาบัน นั่นล่ะ นี่ก็เลยว่า โอ้ อันตรายอย่างยิ่งได๋ ผู้ใดยังมีแนวข้องแนวคา กลับไปเคลียร์เด้อ ถ้าเฮามีความห่วงใย เฮาฮ้องว่าหยัง ศีลน่ะ ข้อหยัง บ่ได้ผิดศีล บ่แม่น เขาฮ้องว่าจั่งใด๋ คือละนันทิบ่ หรือว่า มันคือฉันทราคะ คือความยินดีและพอใจ เฮามีความพอใจ เฮามีความยินดีในบุคคลเด้ อุปาทานเฮายังมี สังโยชน์ก็คือแนวผูกเฮาไว้มันมี ผูกย้อนๆ แต่แก้ยาก สังโยชน์มันเป็นการ ฮู้อยู่ว่าผูกย้อนๆ แก้ยากก็ต้องแก้แล้ว โดย บ่มีผู้ใดซอยได้เด้ ตัวไผตัวมันเด้บัดนี้ เมื่อกี้นี่ขอกลับคืนหน่อยหนึ่ง พระสูตรเมื่อกี้นี่ฟังถือว่าบรรลุเลย คือเขาว่าสุดท้ายเพิ่นเพิ่มให้ว่าเห็นขันธ์ห้าเป็นของบ่เที่ยงแหละ ถือว่าเบิด เพราะว่าเพิ่นมีศีล เพิ่นมีโสดาบันก็สิครบไปแล้วเนาะ แม่น แล้วก็ต้องมาเพิ่มให้ว่าขันธ์ห้าเป็นของบ่เที่ยง เป็นทุกข์ ก็บอกไปว่าละเอียดแล้ว ถือว่าเบิดเลย ถูก บ่คือว่ายังมีราคะติดนิดหน่อย ถึงส่วนใดส่วนหนึ่งคือเห็นพ่อบ่ หรือว่าพวกมีครอบครัวอาจจะมีลูกหลานต่างๆ ที่ยังเป็นสิ่งที่เฮ็ดให้เฮาบ่มีปัญญาที่ละเทื่อ ยังคาอยู่ ถูกต้อง แต่ว่ามัน โอ้ ยากนะ สำหรับเป็นฆราวาสยากหลาย โดยเฉพาะเฮาเป็นฆราวาสเนี่ย มันก็มีความผูกพันติดพันอยู่หลาย ถูก อย่างหน่อย นี่ล่ะ ก็พยายาม ผู้ทุกคนก็พยายาม ถูก คันหลุดบ่ได้ มันบ่ได้บรรลุธรรม ก็ยังโสดาบัน หรือว่าสกทาคามี หรืออนาคามี ก็ยังพอมี นั่นล่ะ นี่ล่ะ ถือว่าปิดอบายได้ แม่น นี่เป็นการดี ถึงบอกว่าประทับใจพระสูตรนี้ไง มันเห็นเลยว่า โอ้ เฮาเองเนี่ย ต้องระวังเรื่องหยังแหน่ต่อไปนี้ และต้องมีอีหยังต้องจัดการแหน่ต่อไปนี้ ถึงสิบอกว่า เจ้าของโสตปัจจยังคสี่มีแล้ว ปัญญาเห็นแล้วว่ามันเป็นจั่งซี้ในเรื่องของขันธ์ห้า แต่ความห่วงติ ฉันทราคะติ มันยังมีอยู่ นั่นล่ะ ลมแก่ระยะ ถือ ว่าแล้วโอเค ก็พยายามทำความเพียรไปเรื่อยๆ แม่น ซึ่งนี่ล่ะ คันเฮาละได้เด้อ พุทธองค์บอกว่าจะออกจากเรือนบวชเป็นผู้ไม่เกี่ยวข้องด้วยเรือน ก็ย้อนมันละบ่ได้ล่ะ ก็เลยยังเป็นฆราวาสอยู่เด้ ตัณหาเชือกผูกคอ ตัณหาผูก เห็นบ่ พอให้มาบวชนี่แต่ละคนสิมีเหตุผลสารพัดนะ ให้มาอยู่วัดเด้อ อยู่ปฏิบัติเอาเลยนะ ละ มีเหตุมีผลกันตลอด นั่นแหละ พอวิเวกน้อยเดียวก็ยังวุ่นวาย อยู่กับหลานกับปริก็นั่นเอง ถืก วุ่นๆ นะสอนให้ หากว่าฮอดยามน่ะ เขาเลยไม่เห็นคนผู้ที่ใกล้สิทำกาละ ที่ได้ทดลองเอาธรรมะให้ฟัง ผู้นี่มีศรัทธาก่อนน้อยหนึ่ง หรือบ่มีจังซี่ แต่ว่าหลังจากได้ฟังธรรมพุทธองค์ก็บ่ได้เน้นนักว่าเป็นธรรมข้อใดเนาะ แม่น เป็นธรรมที่พระพุทธองค์ตรัสไว้ ถูกต้อง ถูกต้อง ให้ฟังนี่ ในเมื่อเวลาได้ฟังธรรมปุ๊บนี่ ความวุ่นวาย ความ คนผู้ที่ใกล้สิทำกาละนี่จะฮ้อนหัวหนวด แต่ว่าฟังปุ๊บนี่จะระงับลง ถูกต้อง ใช้เวลาประมาณ 30 นาทีนี่เห็น เห็นชัด แม่น โดย แต่ว่าระงับลงไปแล้วระยะหนึ่ง จะมีความแข็งแรงขึ้นมา บางทีอยู่ได้เป็น 10 มื้อ เออ อันนี้นี่เห็นได้กับตาหลายหลายหลาย ศพที่ได้เห็นมา แต่หลังจากทำกาละแล้ว มีผลลัพธ์ดี ถือผิวพรรณผ่องใสตามพระสูตรนั่นแหละ นี่แหละ เห็นแล้วว่ามันเป็นจั่งใดกระบวนการ เฮาก็ต้องเริ่มซ้อมไว้ตั้งแต่ก่อนตายนะ ซ้อมตายก่อนตายเด้อ อย่าไปซ้อมตอนสิตาย สิแก้กล้าเท่าใดตอนนั้นยังบ่ฮู้ ไผสิไปฮู้ล่ะเนาะ ไผสิมาเปิดให้ฟังเอา หาไปหัวใจวายอยู่ริมหนองล่ะ จมน้ำตายผู้เดียวเฮ็ดจั่งใด กว่าสิฮู้เทื่อนึงอืดแล้วเนาะ โอ้ย ไผสิมาเปิดให้ฟัง บ่มีคนเปิดให้ฟังเลย เออ นั่นล่ะ เฮาเปิดตอนเฮานอนเนาะ เปิดเลยนั่นแหละ ก็ดี เปิดก็ดี เพราะว่ามันสิได้ฝันบ่เป็นอกุศล มันสิได้ฝันแต่อยากวนอยู่กับธรรมะ เออ คันขออีกจุดหนึ่งว่า ผู้ที่บ่มีศรัทธานี่ เวลายังรู้สึกโตอยู่นี่ บ่หลับแท้ๆ โดย แต่ว่าเวลาโคม่าแล้วนี่ อันนี้นี่มีโอกาส ถืก ผู้ตัวมันก็ว่าอินทรีย์แก่กล้านะ ตอนนั้น อันนี้เห็นได้ในตัวจริง แม่เฒ่าอุด แต่กี้เป็นโยมอุปถากพระธรรมอยู่วัดนำนี่ หลังจากมาศึกษาธรรมวินัยแล้ว ฮ้อนฮนมาวัดนี่นั่งจากว่านั่งอยู่หยอกพุ้นน่ะ ฟ้าวไปฟ้าวในบุญ แต่ว่าบัดเราใจสิขาดนี่ หลานโทรมาบอกขนาดว่าแม่เฒ่านี่ ที่บ่อยู่ละ พ่อลุงเอ้ย โอเค เขาเลยก็เอาธรรมะนี่ไป เอา ที่สุวัสดิ์แหละให้ฟัง บัดเราทำกะลาแล้ว เพราะตอนนั้นเรามีทางเลือกก็ได้พุ่นน่ะ ก็ฟัง ก็ประมาณ 4-5 มื้อพุ้นแหละ จั่งค่อยทำกะลา ว่ามาเบิ่ง โอ้ ว่าตอนนั้นยังมีชีวิตดี เราฮ้อนฮน เรามีความบ่พอใจหลาย แต่ว่ามีโอกาส หรือว่ามีกุศลมูลของเรา เพราะว่าดึงไป พอได้ฟัง ได้ผลได้ดีหลอนะครับ ก็ยังมีเหตุดีได้ มีโอกาสได้ฟัง เพราะหลายต่อหลายคนได้มาฮู้จัก บ่มีโอกาสได้ แสดงว่าบุญเพิ่นยังพออยู่ ถึงบอกก็ยังบ่ฟังนะ เออ นั่นล่ะ อย่าประมาทละกัน โอเคเนาะ บัดนี้ พอได้โมงแล้วบัดนี้ เออ อ้าว เตรียมตัวกราบพระเด้อบัดนี้